哎呀呀，各位聽眾，閣再錄啦，閣再歡迎人到轉來變咧福建的節目。這禮拜我人請了一隻一個老焦，倒轉來共阮拍檔，一間老焦咧揣個博士 hang out，買幫助入來，就是我人的老焦，Skype 拍片，超級萬歲！媽媽哥歡迎媽媽哥，係歡迎大家好，大家好。今日啦，好啦，講咗冇 online 啊？哦，shit shit shit，未去 broadcast 真係，感謝感謝，真係。OK OK，當今日你講 go live，歡迎人啊，OK，當今日你講 live，歡迎人啊 YouTube 的人，無你個來看，但我未記 live。嗰個就係豆姐共我講，按怎按怎豆姐你知無 live 啊？阿平時無 live。你有講 offline 嗎？哦。有 off air 佮 on air 佮 live。 Okay，now I tweet 啊，然後講咩？Now 超超。 we're discussing. We're discussing facial hair. Okay. 尤其是當今啊，亞洲人較興哦，留鬚啊。我無聽，我是 every almost 一禮拜啊，出一擺。我都笨蛋數，我都看我我會，淡仔淡仔攏看著較早的時啊，我看著我我食，我係飯你知影？一淋淋的 soup 咯。來啊！成個囡仔，你成囡仔食飯的時候是你淋飯啊淋湯啊，喲，sedapnya，看好了。有椒梅。嚇，就椒梅粒粒的。嗯，and then after that 我個 dessert 食。多得。喂，這格林格林亞魚啊，係啊？對吧？對我想講格林亞魚啊嘛。難賺嘅，毋是啊，無人殺，無人殺。OK，這禮拜我欲講的話題就是留鬚咯，因為攏最近這幾這幾這幾個你剛才那個嘉賓啊？啊，袂袂。Sorry sorry，知道，我直直欲打電話食我的湯呢，我欲講咩？OK，我特別嘉賓咧，就是台灣我 producer 豆嘅，歡迎豆。 Hello，大家好。阿韓，老焦阿韓。嗨，大家好。老焦林林哦哦，林林個哦，林林個哦，咪是做學車咯，林林哦哦。唔俾啦，點解暗定看無？哦，了個個有另外一邊 Skype 彼邊的毛毛菇歡迎。歡迎。我叫我使食糜啊，阿妹使食完湯啊，人講，秋秋。阿韓有留鬚，阿韓有留鬚哦。啊，無啦，阿韓留鬚就夠屈咯。是啦。未，阿韓，阿韓等陣都夠60了，你都生鬚了。對對本對本。嗯，毋過有當今真正濟 auntie 伊人阮剃鬚，毋過伊咧 moustache 走出來。對，咱個欲講，我欲講啊，做咩事欲講鬚鬚咧？你是最近我無你共頭一擺留鬚嘛？你是毋是愛做 November 的事？哈？你是毋是愛做 No Shave November 的事？是咩？有咩有呢？係咩？冇啦，而家做 pilot 啦。 No Shave November 就是做 No Shave November 是啥物物件咧？伊是毋知啥物 support for prostate cancer 的。哦，maybe 啦，maybe 我會使。無，actually 我是啥物事開，做咩事 start 去留鬚鬚的。我去，我無是佮留鬚的，我若實講就只垃圾垃圾的呢。所以我就我未得閒。嗯，所以我就有一日是往 Labor Day，Labor Day 是幾是幾月啊？袂記啊，Labor Day 是九 7月。哈，7月？無，Labor Day 哈。 9月啊。 Labor Day 5月，9月哈。6個月，個9月。你計搞計，你計搞個嗎？無啦，Memorial Day 啦， Memorial Day 啦，伊講 Labor Day 咧，我錯著這5月1號。哈，無，啊無無，啊對對，你人嘅 Labor Day 佮我 Labor Day 無相。我人 Labor Day 是九啊九九月是啊，當佢10月嚇，I think 9月是啊，9月頭，9月頭。所以我人 Labor Day。and 我人啊 Labor Day 時我就去我會咧去 travel 去我的一個家己人的厝啦。Out of town，所以我就去一個 weekend 咯，三 long weekend 咯，我去個兩三日好咯。因為我袂記叫我 shaver 去，所以我就無通剾鬚咯。所以 after 我對來是三三日了時，Bruce 我翁就講：哎喲，該 sexy 呢，叫我 continue 啦。所以我講 OK 啦，OK 我就 give it a try 咯。你咪實鬧咯，鬧時我就 self conscious 誒，我成日拍感覺就是，喲，歹勢毋敢予人看咧。特別過啊，OK，就乜關事去啊咯。了啊，特別攏攏講成講係你別項手手嘅物件先啦嚇。了我只只下一個甲人講，攏別人先講先。啊，豆家是是本留手手啊，予人看。我是挑啲老嘅 last top last month 都講，都有講過手手嘅 topic 啊，講過手手嘛。然後 this week 你講你愛你 record 了嘛，講老掉你看啊。你有你有你有咩？你有看最近最近老手手。你落久無聽啊？這啊，一禮拜去咯。一禮拜學嘅。你會得真正這頂面無咩字？我想看轉一看。哇！我有我你看我我有我有扣啦，我我有。我是 the whole neck 不是你知影無？你看我 neck。啊，我特別我有 shave 我 neck 了，我這邊有 shave 過我這邊。我袂得閒，我這個吼，我我 week 啦，我無剃啦，就得上了，我袂得閒了呢。我當今頂這時我個攰啊啦，我一站的時我計較帶呢，你啥呢阿伯？我都看較緊。喂，你看到我老手啊，白白個老人啊？無啊，無看到啊。看到。看到。白好了。無，彼個吼老樹啊，第一水的哈，我逐擺去吉林囝加頭毛店吼，我看到伊吉林囝吼，哇，伊伊人剃了吼，哇，真正媠的喎，哇，閣有 lining 的，哇，敢會媠呢，哈，遐就好看。了有个吼，彼個明明袂生吼，伊本來留哦，了留啊兩條毛裡面，哇，看了敢會惡人，敢會想愛招伊兩筆錢，叫伊講，嗱，你共我去夾出來。唔，阿 John，阿 John，我有塞，我有塞本的咯，哦，嗱，你看。我塞本冇去，我這邊無，我這邊無咩有。我也是，也是去教妹啦，教教頭毛啊，我就是 a bit 這邊好，這邊落去較了無的。哦，咩？我我頭頭本是，我做咩事我就來無無留鬚啊，留鬚的時候歹勢無物件，我有想哈。是因為因為我驚，因為我就是看起來頭頭看起來是上個我兩條鬚呢，爛爛呢，你知哦？係啦，就是上個，就是上個你講啊。嚇，我是 sometimes 我是那個，你面先黑留鬚，有的人的面先無黑留鬚的。哦，做咩事面顯人真係黑留鬚？啊，較尖啊，比較尖的哈。哦哦哦。我若三留留鬚的面較尖彼個。哦，我是我我是 sometimes 有時變大變大個 shape 啊，我媽咧就塞出來講啊，好似呢個枝嘅樹啦，枝未歹看，嚇，我嘛我嘛我嘛是講我成個海產的嘛。我袂得閒，我轉來了，我轉來了。我袂得，我是病我。係就講。海海海賊的都真媠，Pirates of Caribbean you can Jack Jack Daniel 啊，is it？阿咪來。 Jack Jack Sparrow。啊，Jack Sparrow，sorry，Jack Sparrow，哎呦，幾 cute 呢！Jack Daniel 就俾每日喊嘅仔。我冇你這個，個人話名咯。你當今時你嘛無啊？按呢點聲？我，啥個做咩做？我好了。做咩做？Jack Daniel 是有喊的。OK，來來講，來講老樹，嗯，我聽到老樹較較冷了就。哦。了當今較老啊。你 brandy 啊，rap 可以可以生可以捌啦。我無 brandy。騙人的遮講，我老爸嘛是講叫我塗我頭殼，結果愈塗愈辣。你看我麥當勞煮嘅煮大咧。欸欸欸欸，我共你講，我無你讀著，伊人講伊 inhibit 啥物的 cells 啊，了當今會入去滷了會生毛的。我無你怎會讀著爾，等陣我去揣。滷啥物啊？滷 brandy 啊？毋是，張輝張輝張輝。滷 brandy。欸，你講我啊，interested 嘅我頭毛你看我頭毛人人都看到啊。你會包完了？我會包完呢，我阿公幫換。了了，特別 sign contract。我這遺傳也免看，我唔知影。啊，哎，我共你講，伊這後伊按呢人人，你去予伊無搭做一下。我有想過，but the thing is，after a few feedback 啦，我唔敢做。啥物事？你驚咩？你話無毛病，你無毛病哦，無毛病嘛是按呢？我因為我的 feedback 就是我的頭髮我是夠大，所以無可能。我想 Beetlejuice 啊！嗯，對啊，我的頭大，我的頭髮是夠大。你的頭圓就 OK 哦。我頭無圓啦。圓啦，我問題過啊。哈，你的頭若是圓就媠了誒。啊！你若是你的頭若是困著變一邊的就毋好啦。哇哇哇！無咁嚴重啦。我頭就邊。你知有的人的頭歪有三角形的。嗯。我彼个夠夠油水哦。捌看過啦。 Tapi 若是講你的毋是按呢，無要緊嘛，OK 啊，媠啊，圓我有我有 consider 過啦，我有共我 parents 共我媽媽講過啦，媽媽講哦，好心你問佢天，你頭髮身軀大，袂甘。然後你看，不就做啊，穿穿穿 wig 咯，穿這什麼？有啦，佢 implant 咯。你咪是你愛你愛呢？你愛你若是愛，你會使著啥物個你的啊？啥物嘟的？啥物？耶，開隔離爾嘛，拜託我。欸，but the thing is，伊款老公頭毛個變烏咧。你啊？伊的是啥物的？伊是兜去頂面的風吹飛，才對對在飛。有皮來。哦。對在飛的，你在掠，你掠的。袂啦，當今做啦，這個當今新出的有 glue 的了啦，袂啦，你切伊們袂加老的啦。按怎你知？那邊你看啊，差一隻龜按呢咧。按怎你知咧？哈啦，當今廣告有拍嘛，伊有 double sided 的嘛。 Tapi 伊的你看，一落來不是差一隻龜的嗎？嗯。伊個大隻阿公的啊。哦，是咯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 。嗯。欸，人講你個頭毛是講笑笑笑。像的嘛，毛嘛，毛 family 來嘛。 Interrelated。所以我共你講用爾，你若是講頂懸無喲，你嘛是生佇你手手位啊，人人 concentrate 你手手看袂著你頭哦。嗯。也是有影，是有影，但我不是捌問過啊雲嘟啦嚇，雲嘟啦嚇。啊，我去做伊个 free treatment 啦，that 當去做伊个 free treatment 啦。啊，你寫 SMS 都無解講。嗯，伊個你個說，共開開啊，共開我的course 啦。伊講吼，你會愛額 around 10K course，你會頭毛共寫出來。我共你講，你免去了累累，你免去了累，因為真啊濟人去 sign up，阮無阮無生。我知影本是，我知影是啊，做人去做本無這個 effect，所以吼，我本來講吼，no，我係講啊，我的 commitment 啊，我袂啊。你的頭毛油哦？有，我的頭毛油。你頭毛油？你頭毛油就是你的毛孔就太。你夾 vacuum cleaner 水。你夾，嚇？夾 vacuum cleaner 水。袂，毋是。伊你按怎洗本好吼？你按怎洗本好吼？你若是講你袂使舉去舉手去白，你袂使去白伊，你你白伊啊，你 stimulate 伊的油閣較濟。啊，是啦。你嘅 Vim 啊，你嘅 Vim 洗。後邊後邊塗。我的 whole face 是油的。你就是講，不是有油的。油，你頭毛油，你就愛點點洗，但係你袂使去脫伊，甚至你袂使去stimulate 伊可以生油。但係你就愛看，彼个頭毛店的位啊，啥物的shampoo 啊，袂予你accumulate 油了，伊會洗你出。了你莫用時時用一個 shampoo，because 你用上一個 shampoo，規世人你的 residue 就叫會 build up 了，伊無 effective 的。Then，若是講，你過過一道，你看你會去買，哦，你家己做你 enzyme 啦，了你就去洗頭殼一道。 Vim 啦，就講用 Vim 啦。 V V I M。啦，伊是啊。為明有強嘅效力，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 哎，講過邊咁難呢？呢叫欸記，為明有強嘅效力，效力，效力。腿本出啊！你俾外邊啊，吐吐吐吐，下邊到啲頭嘅，吐吐吐。冇咁重啦。伊人講，伊人講，伊人共你講的物件個了啊。伊是賣賣你鐳爾嘛，十。欸，等陣我講聽。簡單貼啦，啥？你睇我問緊先。等等等等，我未看，我未看，你講咩？我想我想。講。 Because 我捌看過，我兩個朋友到佇馬來西亞位，伊去揣一個孟加里的陸軍的，了伊藥是 pills 來，伊通予伊做 pills 的，了伊再做一個 course 的款呢，無管真正貴咧講。你食了，我看到我朋友啊，伊一落來我捌伊 forever 啊，伊本是無毛，當今啊，烏窒窒啊，規頭，伊也個 Are you sure？啊，OK，介紹。等我一個孟加里講出來。我唔知名係咩，我使問，講嘅，我使問，我使問。你點講誒？我唔知是唔知，特別是講是孟加里的陸軍啊。 KL 的是毋是？KL 的對。 KL 的嚇。哈，你有聽過哦？應該是伊講真正出名，特別無凊彩。是毋是啊？梁吉星啊。我按呢。咁星。梁吉星。咁星。你凊彩叫做梁吉星嘛？對，就幾若里咯，幾若里孟加里。毋是，無，因為我厝彼邊 SS50 有一個 dermatologist 啊，頭毛啊，啥物啊，真出名的。哦，maybe 是。 Subang Section 15。啊，是是是是。啊，我無聽過，見到一間是 Subang Subang 的，因為我的一個 GP doctor 啦，伊共我講吼，啊，決定 actually 阮是一個 doctor 無是袂歹，啊，伊是 skin profession 啊，伊伊伊是 skin 專家的。 Specialist。是是是，specialist 嚟。 OK，頭家都起聲。嚇？你起聲，我 try 看先。12個月。你講我嘛？啊！我係朋友，我係 reference letter 咯。我係朋友食免12個月就有效啊。伊講唔知啊，十二個月，免食到十二個月。伊係頂個 first 3 months 就會看到啊。Actually first，伊講一下就會知啊，伊伊會頭哦。哪來哪捌，哪來哪捌，一擺加十擺。我係朋友看到啊，誒，按怎你頭毛咧紮起的？哇哦！ Actually 咧，本是過另外一個 way 啊，這個是啊 a bit dangerous 啦，a bit 危險啦，因為嚇 heavy 咩？這個是伊這個是食藥啦，這個吼啊食長期藥啦，你知食 whole life 的藥了的。哦。 And then 啊，伊的 prescribe 咧是本是啊 a bit 啊 very small dose 啦，and then 食了咧啊 the only side effect 就是那個燈袂 function 啦。啊咪袂硬，袂硬啥物？哦，你個欲食 Viagra 啦。哇，閣加一個。啊是啊是，夾肚硬咯，夾肚硬，共包起來個 Scotch tape。夠啦啦。你我就問係的講，係的講，係的講。誒，doctor 共我講啊，the only side effect 就這個啦，我本讀過啊，我讀過 on online 啦，不是啊，就這 effect。所以我毋敢動分。係咪都毋敢？直情就賣啦，個毋敢。來講到對手。講到啲手，我你冇計講過啊，係你揭我會 start 過。哇！你揭手嘅，好樣聲。嚟講就你手手嘅故事。唔是手手，手，記者講講。手嚇。係咪就講講？這唔是你嘅啊？伊會起手，我講。 OK，等我問看。 Before 你講嘅時，咱問阿 John，我就剃手嘅。我按怎剃手啊？我有用電的 shaver，電的 shaver 我用。我你無啦，若是講你有電的 shaver 好，manual shaver 好，whatever 啦，razor 啦，razor。嚇嚇咩事？我按怎剃啊？我嘛是你一個 razor 來只剃。我嘛是哦，普機，我嘛是按呢，按呢。啊，你是電的啦，你是電的，若是講予你予你 razor blade 啦，你就剃呢。 razor blade 咪是係 shaving cream 咯，then 按呢敲敲敲敲呢。等嚟敲是起，等嚟敲 start 起。我敲啊！真係唔知，我唔捌敲嘅，對面敲起啊，敲敲落，啲特別有試過就按呢都學兵。哦。但是我你喙你喙位呢？喙按呢啊？誒。敲落啊！啊，敲落。敲落，OK，敲落。啊。 OK，當叫毛毛菇，你講你會講。毛毛菇用伊頭靠伊靠刀，成個用咧。菜刀咧嚇。我 recently 我 introduce 一間人伊用 razor blade 的，OK，but 伊是 semi auto 的啦，伊有 vibration 的。然後一直落來伊無用的，伊用彼人剃跤毛，按呢款的長長的袂袂壓，伊無 neck 會壓的啦。normal 的較剃跤毛咧，無用來剃鬚了，無袂俗啦，無講買買買，你嘛共我用買支，按呢舊嘢都共我用好一支。了 OK 咯，了有一暝伊無 OK，伊家己走去 toilet，了伊無佇剃剃剃剃剃咯，了伊剃剃剃咧，伊紅樣伊講一大聲，喲，阿對，阿對界，老虎啊，my God！我咧，佢你講嘅聲，成個人發多講嘅大聲，這講閣有聽，這講閣有甜。伊伊 lip 頭頂伊 lip line 彼邊會破格。哎喲，Oh my God！哎喲，可憐大。你伊會轉出來。 Oh my God！你伊講伊講我講我破相了，破相了，我袂記人了，我袂記人了。罵我，這這你罵我，伊講我介紹伊用按呢款的物件，害伊著，我共伊講恁爸剃到幾十年了，毋捌割著，啊，這你頭一暝，你著割。我咧，我嘛問伊講，你的喙是，你的 lip 有收起來未？你洗頭頂，你的面屎彼邊有，你面屎。伊講無，伊講伊喙嘟嘟聲嘟的，你講伊割。啊對，啊對，啊對。哎呀，我感覺佇食蘋果皮。哎呀，哎呀，真係好笑啊！我感覺我當佢我笑起這邊，伊講甲又大聲啲，大咧我想講係咩事你知哦？你無看到老血，你無做出鏡。我無啦，伊的 blade 袂割甲你就流血啦。伊伊是拄拄好著 lip 彼邊了，伊較薄嘛，你著就是有血滋出來。你你講入笑，你講這講看，這講看，這講看，眼看，眼叫，愛叫 ambulance。哇！伊毋知較會較會 dramatic 係咯，伊講伊講死啊死啊，伊伊破破相了，袂啊袂記人了，大尾跑，大尾跑。哎呀，笑到我人啊，兩人有影佇彼邊都頂只都掉出，我想講伊腹肚淹人空，你知哦？佇內面講叫大聲，我咪講啥個大聲一句，然後我講翕來看，翕來看，阿拉媽一個 small cut。一個 V shape 的 nick 啦，你知上間你割著按呢 nick 著 V shape，細細空爾，無怎做大空。當我看當今無半項去了咯。哎喲，無了，還沒電阮無了，家阮無啊。好個上家有影係你世界末日啊呢？哎呀，你伊家己啊來，伊喙閣嘟嘟佇邊，共你共你敲啊，嘛哪有的你會收起來的嘛，你你會收著伊。你按呢？上個老阿媽無嘅。對。哈，伊共你嘟嘟啲，別個你講會著袂著，硬著的嘛。咱好笑咧，伊講伊發誓，伊 promise，伊講伊 swear，伊講伊無愛用啊。啊，我過來邊啊？我知啊，知知，我邊啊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 。我嘛伊嘛吹啊嘛吹啊。拜拜。伊嘛吹啊。哈，你嘛吹落嚇？你嘛吹落啊？豆嘅嘛吹落嚇？哎呦，我未記冚，我未記冚。Sorry sorry sorry sorry，是啦，我馬槌我了。啊，你欲對啊嚇？嗯。啊，無啦，我才講一擺，閣較聽啦。 OK，了了，你會講，你提手按怎提咧？你講啊啊豆嘅。我係是啊，喏，manual 啊 manual 啦，我是 normally 是我甲我規啊用這個 gym 啊，然後我是 normally 是 from 這邊這兩邊扣落來先嘅。這兩邊扣啦，然後過來扣這邊。扣了然後再這邊扣咯，然後扣了過來扣這邊。啊哈哈。你有燒哦，但是你嘟嘟的。燒？你手嘴按怎？你靠頂面是你做予人看你面，你咧係夾夾靠用你知你哈哈哈，又燒又燒，嗱好了好了，啊好了。好燒的啦。嗯，哈。我共你講話，我 I think 我在 start 一個一個 episode 啊，啊，教人按怎剃鬚，step one，step two，step three。啊，攏食牛啦！欸，我問人，你會記，你會記啊？啊，等我問問看查某阿韓呢？阿韓，你有捌看人剾手？你 observation about 剾手是按怎？哦，我後面我毋知無，我的小弟啊，我有一個我是真好笑，我小弟2歲的時，伊愛學我的爸剾手。伊嘛共毛毛久的朋友想我剾著伊的力，我會好㗎。老歲㗎。特別你特別幾歲你小弟？兩，彼時2歲爾。有手了，2歲。無啦，伊是實在欲對伊爸，我無捌對過。是啦。我的爸係我的爸。揣著一个 razor 啊。你是毋是係一種舊的啊？會轉轉咧開起來，你行咧 razor blade 入去。 alligator 的嚇，目鏡目鏡的。啊，無啦無啦，你那少年有可能無啊，還是我的爸，我的爸是按呢款的著 alligator 的的圖片的咯，嚇。了伊開起來，你轉轉轉啊，伊按呢開起來，你行圖片入去，了轉轉啊冚起來，了邊仔兩邊就來來去剾咯。欸，就我無咯，我無剾著喙咯，我袂先袂，我先割著手先啊。哦，對。欸，你真來咯，彼逐擺看，你看戲咧自殺的時用的嗎？割咩？割咩時用的？啊，林林你講咩？林林？我講明白，佢哋剾手會較好，因為較來。哦，欸，嗰一種真來，就是你另外 barber shop 的時用，舉咧靠大咧，切切切切哎呀哈。啊，好用啊，你好用。啊，你特別家己會用咩嚇？特別愛慢咯，啊，我好少少是有影。哈，割一邊去啊，破上去啊，那好啊。一隻貓，一隻貓。耶，鷹貓啊，死貓外口鷹貓。一隻啊，一隻位是你位啊？我我毛菇，睇是看到毛毛菇是看到鬼啊貓。無啦，伊叫伊發囂啦。哦，我想看到鬼。哦。了了 OK，我問啊，林林你林林你剾手你是用啊按怎款的 shaver？普通的咯，就是啊你哎呀，毋知毋知，5層3箍4箍按呢款的，最普通的手啦。啊哈，特別 modern 的啦，上 modern 的啊。你你逐逐日拍，你逐逐日逐逐日趁剾，逐逐日著剾。會使講逐逐日本咯，若是無的話就伊伊的手筋就出來淡薄出來淡薄咯。哈，了你你我想袂起你坐手哈，你會留鬚的人哦。哦，我就若是我會留是會留的，特別我個伊講我袂使留，我就是嘛咯。哦，袂你骨骨啦。我講聽啊，我的翁，我手錯錯嘛。我翁咧一落來冇鬚的，較 I think 伊有當時捌 shave 過，特別伊較一落來冇鬚的，所以我毋捌留鬚的嘛。所以伊定住講我 sexy 啊，叫我留鬚啊，嗬。留咧時我 kiss 時講，Oh my God，I feel so bad for you，伊講，because 我吐著伊嘛。我 kiss 時，ouch ouch，伊講，我講伊講 I feel so bad for you。你人鵝邊嚟肯？你人啊，你話摸嗰隻錯就話摸。係啦，鵝邊啊。而家我係摸成鵝邊啊，尋邊我就四針板了。哦，這邊錯你看我。你會本錯，你會本錯。嗯。我看我啲咁 bad 我係超。嗯。特別有個人伊的喙會白哦，壓一條壓一條粉也太厚的。哎，等陣阿蕉講啊。伊講伊自家查埔有鬚有 facial hair，except for mustache。mustache 就是哦，OK，彼個是鹹濕鬚呢，是不是？mustache 是不是鹹濕鬚？阿拉點咩？阿拉點咩？啊，你看啊，我不知我靠是我蠢。嗱，佢就彈了。你講貓貓打貓，貓打貓。 I have 唔係啦，唔係插 I have a weakness for beard 我講，特別我特別我未留 beard，我係我第一驚呢，我是第一真正係咩？我 beard 應該是樣款是唔是？嚇，長辮啊啦，我未，長辮啊我無。我就未係臭嘛。冇看。啊，你會你會。我被 actually 我講聽啦，老邱，老實講啊，我家己是家己本身暑假咧，我 is slowly growing on me，but 我 naturally 想講，這人問我你欲 permanent 的話，actually 是無我 permanent 是 shave clean shaven 啦。特別我這是實在老爽啊，老鐵頭。因為嗬，我講聽，since 我老，係咪嘅老男？我買老一啲整嘅，但係老會唔整整。哎喲，袂使啊！我袂啊，感覺成個係咧鹹濕鹹濕啦。欸，阿張阿張阿張，你不可能留掉嗬？規个喙蛤蟆雞無毛，但係這邊但係這邊有毛爾。有 Hitler 啦，我買 Hitler。這個有毛還是這個有這個有毛啊？這邊有咧有咧人留這邊門，有人這邊對面 shape 嘅了，可能會得啊。這好看咩？我袂得閒啊，我是 almost 2 or 3 days shave 一擺。這個是 because 我 company 做那個那個老掉爾這個。我 normally 是逐逐日 shave 的，我逐逐早起我就是 shave 啊，家去做工的。So 特別好，我講聽，OK。我哦，OK，我 the reason why 就是我留鬚啊，所以我 try to continue 留是，because 啊，該借 attention 啊，我共你講，這是留鬚了。大家問你做咩留鬚是毋是？就姊妹話？是毋是大家問問你做咩留鬚是毋是？無，毋是 not that attention，係你 attention 冇有，係你人是做咩事都留鬚係啥物？Because 這濟我這濟 gay man，這濟查某啊，較用這你看到留鬚啊，嚇變做這俾個較濟 attention 呢。我 because 你毋捌留過嘛，了你一留你看了 different 嘛，pay attention 咯。我共你講你留一兩年啊，你 shave 的時人們買你會講 attention 嚇，就是特別無，特別嗬，我知我 expect 我 shave 的時人嘅 attention 啥物，because 講我就少年去咯。因為啊，我特別無，特別我是講成個 normally 出去外口 restaurant 啊，成較濟人共我講話，成頂至少人共 flirt，較濟人共 flirt 共我。我我毋捌，我講聽我接落來，我毋捌有人看到 attention 過啊，對我留鬚。我是我係佢咧就問我，啊 Kevin，真係你留鬚啊？我看較 man 嘛。你講還是伊人講？我講嘅。我看個 man 特別就出聲就無啊，破氣。無，我袂，因為我的面啊，a bit baby face 好看袂看袂看有 man 款的。特別人講我看較啊叫咩啊？頂一人講咩字？我做工的人講 dignified 伊講。哦。哦。老就老頑童啊。 Because 我做工嘅時候是，especially 是我較穿較 formal 嘅時候。我較 dignify。但 sometimes 說啲 corporate world 啊，你若是我嘅面啊，sometimes 我看下小少年人無 respect 你啊。哦。哦。啊，想講你是囡仔啊。嗯哼。誒，阿張阿張，真係袂使啊！我愛 travel 變變變翻落去靚啊，so OK，careful 啊，careful 火車。啊，所以我看看，我看我到靚啊，我看是會我做個 join 個 join 咯。 OK，啊，OK。 OK OK，拜拜。拜。拜拜。背背蘿蔔啊？問啦。 200個，拜拜。 OK，你都看。 200個，我唔知幾時要 cut 要啊要 shave，唔知幾時。你 shave 我無想無想你 style 啦，maybe different 嘅物件出來。 shave 係咪？哦，shave 緊啊頂老頂面啊。哦，喲。我唔知，有你老你老老咧，你老埋你皮光毛落來啦。喲，佢你你老尋白白毛咧，長長咧，拔起來啊，拍大張。我的頭鬃唔是頭鬃，我的嗱手手曉是啊一禮拜當今仔按呢款的 length 啦，我一禮拜剃一刀呢。I mean no，I should say that 一禮拜我 trim 一刀，所以我 trim 我一個手的位啦。But 我 every day 我 clean up 我一邊，because 我留什麼 Van Dyke 呢，goatee Van Dyke 啊，所以我這邊這邊有了啦，the other side 整個了我 clean 啊這邊個了剃。較咧看較大啲啦，頂。這邊水啊水啊，這邊啊水啊，韓講水啊，韓你媽寶還是正？啊？你是媽寶的水還是正水？我真 sober 啦，哎喲！sober 你哪啉啦？我看較水，我看較水。那是我有啉酒，你會聽聽到我的聲。哦，你恬恬的啊？嗯。啊，if only 係咪？if only 等陣我閣去看，這個佢在講啊啊，哦哦，嗱嗱嗱，這度這樹啦。係咪啊？這個阿蕉，你看阿蕉的樹就濟，我未老呢濟。水啊，蕉老樹。我無搭搭出國。攏看到阿蕉老樹哦。看袂到。我去對倒的，我去對倒的。我 retweet，我去 retweet 阿蕉。啊。攏去看我對倒的看。欸，actually 我會使 share 人。share screen 啊！哎呦，按怎 share screen 我小看口啊，另外哦，你看到？看到看到。水啊，伊隻。哎呀，伊伊啊伊有老無老本的緣投啦。哇，爽個了啊！伊買橋啊！這做 screen screen share 等我先。screen，哎呀，被看到哦。等我特別行過去隔壁。頂嘢喂。screen share，哎呀，未喎，未看到你 window。未看到，咱特別去對我的對我的焦焦。我無未看到。你人有看 Game of Thrones 哦？無，應該有手的嗎？無，我係一個 link 啊，伊一個 character with a beard without a beard 啊，哇，分別是大濟哦。真濟下，我喺度看，我會使 share。伊個 beard 是真假啊？有人會生咁濟，做戲。真的真的。看到，特別我袂打喊你是 beard 上上 bushy 啊，我淡薄記哩。伊是演，伊是做沙環嘛？佇 Game of Thrones 內面做。啊。我食，若是我我淡薄仔你食 uncomfortable，我食你 soup 的時，我驚我 soup 會 drip 掉啊！我會。係啦，等等陣伊半條都彼邊啊，魚咯嗬。嗯。肯定夾紙鎖出來啊！欸，你食力咩？肥條條。欸，這講有的啊，有人食物件食了吼，伊 drip 到彼邊位啊，咱你看到公公掉佇彼邊。公公啊！你唔講食咖喱的是魚的。阿咪叫林林？林聽啊，食咖喱啊，食咧就這啊，結結啊，是啊。食 pizza 時啊，食 pizza 時掉掉你手嘅咧，伊 cheese。特別我在肩膀我手，特別可能未去，我可能未去 shave 啊，every 拜六嘅時我 shave shave 係短去啦，shave 係短去喺度較大啲，淡薄當然淡薄長長的。個向來向去啊，歪歪來歪歪去啊。我是想燈時就歪來歪去啊。我 actually OK，我講聽，我聽到嘅時我唔是講你講我食人嘅咯，我會手嚇。But 我 since 我無 shave 啊嚇，after about few weeks 啊，我看到 in between 我 regular 嘅手啊，伊生出來較較濟手手嘅頸咯咋，所以當今會較窄較拔去。Because in between 我平常時我特特只 shave 嘅手呀，當今 in between 個了有毛去啊。唔知咩事啊？就你寫只錢。上個人講 shave 卡毛啦，你買 shave 伊就不要緊，你煮 shave 伊就煮窄咯。對對對對。仲有 shave 卡毛大波？無無啊無。我唔捌 shave 過，我捌 shave 過卡毛一刀是做咩事啊？做咩事我捌 shave 過卡毛一刀啊？跳芭蕾。我想未起哦，我會記我捌 shave 過一刀。穿絲襪。你都係 Halloween 啊？我 Halloween 我穿衫咧，這個我無聽我卡我會記。我穿衫咧，這 pantyhose，我其實這咩事 shave 掉，你都欲穿 something 嘅。我未記啊，特別穿，唔知是穿嘅咧。你 shave 了啊？一生出來閣較粗。啊。係咯，一個一個空發三條毛。嗯，你袂使寫嘅。等我問，我問問阿阿阿阿出最啊，等我阿韓講 OK 啊嘛？嗯。啊，我欲問，彼个這個𠢕生手嘛？阿蕉阿蕉𠢕生手，阿蕉我的手看下會上個無咪夠，欲死欲死的呢？還是你會 evaluate 者？按怎你咪 call 入來？Skype 啦，開開 Skype 啦，阿蕉，我該問看。當然淡薄夾帶，淡薄長，淡薄夾帶就直白。阿蕉問看，阿蕉問看，若是阿蕉愛起來，你叫伊開 Skype，然後我 call 伊就 Skype。阿在我在遮講，遮講遮講無 Skype，遮講講人人。無，真人講你講啥物一搭一搭，係你講成個草袂生呢？上個你草啊，你知人人你 start 你 start 成草，人摘草，你知人摘草。你搞幫照咧，有一搭一搭袂生。毋是毋是，你知你講你知人人住佇摘草先先一個。哦，伊無咧摘咧，伊較冷較冷較冷咧。啊，所以伊伊係一搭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 啦。若是講人生手遐，就愛有遮濟毛了，紮紮啊，真啊。然後你你你生出來的時候，伊伊甲伊甲啥個手按呢嘛，對，毋是一搭一搭。當機無無，我是上個彼个咧三啊八厘呢，一條一條。哈，一條一條按呢啦，就是伊嘛，伊伊伊這邊淡薄，那邊淡薄，那邊淡薄按呢咯，伊無紮啦。我頭頭就是毋敢留，就是可能我驚，可能淡薄後尾無插了，一頭硬硬留。我咪插人講面啦。先先 start 的時是按呢咯，但是 especially 伊你無講真紮紮啊，伊就是一搭一搭的咯。係咯係咯，特別我頂頭少年時閣較死啊，閣較無毛。閣較無毛啊？啊。你你若是講啊，你你若是講愛有毛，你就愛 stimulate 伊啦，予伊會生毛咯。我免掉啲啦，按呢款會啊啦。等我看看阿蕉來講啊。阿蕉，OK，I'm on，OK。OK，我等 call 阿蕉。嗱，講伊緣投呢，伊妹妹來你看。講彼个人，彼个人阿 John 若是彼个人關是有手的哦，就會你一提落去啊，你看著伊就較怪怪按呢。係啦係啦，你成伊成個伊成個有個人係無喙唇的，你知？有有人有個人伊喙唇有個人彼个毋是無喙唇，伊會彼个彼个啊，between 你的 lips 佮你的鼻孔吼，哈哈哈，這邊啊，伊人無肉無肉的啊，扁的，你知？扁了啊，因為看命時啊，彼個看命的人啊，就咧共伊講，你就愛生手，予伊膨出來啊，看了較有力。你知啊？無，伊是伊是彼個彼個是按呢啊五相的的的的事的，有的人伊伊人伊人看了，我我再我再講一個朋友啦。我向阮，我向阮，我上啦，我向阮。阿蕉阿蕉阿蕉來啊！蘿蔔啊！你食個蘿蔔。係蛇，我係你食嘅。啊，你假啊！你哦，你是假啊！你真係做假。用嗰啲 app 人啦。哦。得咯得咯我聽見咯。你真正見手曉你家己。是啦。我係教喎，我係教喎。我成我我係成日都地方咁真好，我我未，我應該一成我我我老咧嗬，成日攞撇嘅。無無，只要甲了 concentrate 佇別位，咱應該通講。哦。成個鹹濕人嘅啊！咦，無，伊上個咧老夫子誒，老撇手。啊，被小弟嘅款咧，上個上個係你我俾時間你啦。係咯，我幾時啊？我頂到啊，我你講我個頂到不到日本個走去買迄個迄個抹了會生手的物件，green 嘛，騙人嘅。特別無，伊無，毋是啊，只有伊 instruction 你無讀過了，你應該愛舉針拄先，拄了你閣來補伊藥你上個做小白啊，做小白嗰啲個針拄啊。無我香粉蘿蔔。你白成個你若去去拍荷爾蒙啊，是毋是會會會？會本咯，毋通啦，拍荷爾蒙就驚的。嗯。拍荷爾蒙咧做你的你你的血球去啊。係啊，是咩？有影咩？你成個人拍咧，人拍 steroid 啊。 steroid 嘛，那是 hormone。你成個係你 trans。做咩？哦哦，是 transman 做嘅。啊，transman 就係手嘅嘛。係啦， hormone 啊，hormone 誒，hormone aggressive 去啊。如果是有嗰隻 male hormone，伊嘛是會會生手咯。問啦，用 app 嘢啦。係啦，無單止拍拍咧，無拍拍咧，有影是生，但比伊生規身軀。其實老狗氣咧，規人嘅事，你個在孫悟空嘅。成日嘛曉手。你個無手哦，伊白白毛聲長長聲，你拍功夫人啊！你若是無手嘛，加咧嘛，白毛長長來打哦。無了，伊個跤，伊個跤規張生毛，敢若生野張咧。喏，錯錯。我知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 有一項物件會 help 到你阿手。誒，你講 brandy 啊？無啦，毋是毋是，你知哦，你你你去你你毛濟哦，你你頭毛濟哦。哎，頭毛濟。 OK，你加你頭毛咧燒起來。你日要好話到你吹準嚟。無，我有一個有一個 glue 啊，有一個一個帶有 glue 啊，一邊要好較好了，伊會係兩兩個物件黏 together 啊，30 kilograms，食伊本未未未。無嘛，你你無愛一張一張把你成啊一張一張很拄，無個是你愛予打係啦，不要緊啊，你係你嘛予阿手一個無對嗬，你給 dot dot dot。係啦嘛。哎呀，用 app 較用啦，你看看。嚇！是唔是個裝是多呢？一單一條條嘛，伊袂伊一個免加，個袂個免長，個免薄真濟，有薄過，本賣本啦，多呢。袂用。欸，我問啦，我問啦，Asian 是毋是最近㗎真正興老手啊？一落來是日本人啦。啊，because 我看到這這 especially 咧查埔 Asian 查埔有咧 man bun 的手有較好看咧，因為哎呀，伊 man 我 bun office 誒誒，彼個查埔啊，啊，嘛是 man bun 啊手啊，哎喲，這吼，是毋是這興我攏記無？計 man 呢？古早我你講咩嘢啦？我 suka 手，我無 suka 身軀有毛喎。啊！我 suka 面。你有手，有手但是身軀但是有毛的。無得無得到。手你咪手有毛？我手無毛啊，你看手。我手無毛，我跤無毛。也講我手濟毛，你知我毛無毛？你無手咩？手濟毛啊？有啦，但比。無濟本的嘛，你甲我阿家阿家咧，筋邊位濟爾，筋位濟爾，了了，彼個手準頂頭頂皮講嘅嚇，無攞撇手無嘅喎。較少嘅話是較濟嘅話，用我來做邊。特別你無俾看到，我就你就你就我對去嘅時候你幫。會使會使。我對去嘅時候無無古幫。唔係，所以吐過。唔知做見。愛吐過。唔啦，看你刮到我流血啊，即刻去啊，我喙。伊毋知你佢尾未困，我咪講俾可以幫。哎呀，走哦，這走去啊！你林林講被困了。嗯。拜拜拜拜。了啊，等陣我講聽，我知有個有個人有個這個，我就是最近較加老是因為我看到這濟啊，成個啊韓國 hipster hipster 的啊，hipster 啊，嚇，滿有老的當今，了伊人無管真正濟，滿差唔多成個我呢，有你比我較少個啦，本走老。我 actually 我就共你講，頂到是無咧，無當今我毋是雜啦，你看毋是雜，特別我啊頂到10、20年前無，根本呢無比當今呢雜過。啊，只要佢加了十年看，加等十年看會會較較捌咯。袂咧，我 try to 留陣間無剃鬚幾禮拜呢，反正我家己袂接受你。我嘛是袂接受，我是硬硬聽嘛。因為我嗱，只要你硬硬聽啦，你硬硬聽可以過去。你硬硬聽過你嚇，我同你講阿超，阿超，但我同你講啊，我聽我你知平時你看到聲，你成日講你逐日日聽時，你媽仔你咪看到聲出來得落啊，你對。對啊。我會我曉我我買天啊曉，因為對呢誒我的手的跤曉個聲摸出來啊，當今。嗯。所以變做較窄去啦，變做較烏去。你是無剃？我無剃，所以 after 我無剃，我禮拜啊時我就看到我面對我的平常時的毛的位吼，手的位吼，伊閣再生毛出來喎。 OK。所以當今呢，就看啊，較較窄佢，我頭頭洗腦，是因為伊面對我的手位當今冇毛啊。頂當時我是窄啊。當今是窄啊，當頂會較窄啊。嗯，嘛你你朋友真無相共嗎？有遮，對對，得一個查某。你成日是查某啊！伊講就特別，actually 伊甲我講，伊講哦，你是有 man 呢？啊，就是伊講，伊講，伊伊伊講，頂陣我我食食食小英，because 我食是個人伊嘛，伊講伊無是個哦。然後我食是個人伊，我毋是食食小英，伊看我手，然後就 office 我舉手。伊講，哎呀，你看成個咧日本仔的咧砧板的位咧 prostitute 咧咧。查甫的，這愛的，做愛廣告的講。是咩啊？你講咩？伊講有無？伊日本仔朋友們講喎。做啊？毋知是做啊，是成個樣欲吹，樣啥咧？escort 的 service 啊，escort 的 service 啊。欸，我感覺 escort 你誠媠，甲了嘛是媠。欸，escort 甲了媠媠的啊。哦，是種骨骨 porcelain 的哈。哈。這個是 Korean 的面的啊，Korean 開刀過啊，查某面啊，骨骨的啊，甲了樣的面，有 shining shining 的，那個大烏烏的面，有 man 的。嗯，porcelain，其實媽直接甲我講，我的面型較老手，哦，無啊，不，藍藍藍藍，because 我的剪長的時，毋是剪長啊，看我較長啊，我的下巴才尖數。 11月啦，November。 Movember 嚇，佢再來啊！Movember 是毋是 mustache？一個月買剃鬚。哦，按呢 OK 啦，我 after 11月啊，我較剃。欸？阿咪，你是講 totally 袂使剃，袂使 trim 本啊？袂使。 Oh my god！我袂，我無帶啲，我袂得閒。無，等者掉脖杆啊！我掉脖杆就擺不攏，有南邊蝦米啊背啊，番椒啊，雞跤。肚皮啊，雞肝、肚肝、豆瓜、豆芽，五香粉冇有，蘿蔔冇。我等隻骨都成類。有。骨都成類。係啦，佢哋細個都。Actually 我是未講 bushy 真正咩，特別我係夾帶你知道，你知你摸上長啊風吹來時伊會叮當啊，所以伊會聲呼呼，你看你做你夾帶啊，欲去擋擋金無你就長啊。我 feel 我若是講你看，若是講我的手嚇，我的家裡啦，若是會掠著，我都袂當啊。這邊你看你看著伊會，你看著。我當那我特別我個白毛你知道，我個有老人白白手。哦，個老人白手哈。啊，我掠著我就袂曉，你看著我掠著。我就袂當啦。 OK 啊，你無聲去按摩館嘛？我有剃，這邊我有剃，這邊我有剃。按摩館都愛剃掉的。哦，啊，你咪是使剃啊？啊，按摩館都愛剃掉，看啦，閣較大啲，你干那留留你的筋彼邊位好了，按摩館下巴彼邊你得 make sure 伊 clean。這邊咧？這邊啊，我無剃，我袂當你擋著我的，伊擋著我鼻孔，我較手。嘛，你無 sideburn 者嘛？我 sideburn 剃掉。你 sideburn 會留甲去你規下面啊？這邊啊，我袂，這邊我無比較。有豆嘅呢款。這邊啊，豆嘅有我規邊嘅啦。這邊我袂喎，這邊我有幫著啦，特別伊袂無夠紮。不豆嘅無免嘛。 The guy I'm seeing 上個是規個親啊，伊的手。是啊。啊！我對家伊，我毋知啦，毋知按怎講啊，我係蝦米人啊？你拍拖啦，dating 啊？date 毋知毋知按怎講啊？It's complicated 嘅 date 嚇。啊，真 complicated 啦。 So OK，我會會阿蕉嘛，我欲叫阿蕉來，你講下，你講我無驚歹勢，我無你免學伊咧。你看著我的的手啊，你會是上個彼个啊 0 to 10。我係屬狗啊。嗯，啊咩是是你就有人手啊，成個成個加公講嘅在炒呢？無，袂使，你 OK 在炒，像你個香港咧，我睏佇塗跤，然後阿蕉愛撲過去賣，嚇，你愛香港。唔係。講。大貓。 Look at the bell, the bell 是 zero 啦，我的翁是 10 啊。哇！ pressure 咯。你玩 the bell 頂，不要緊咧，我十一個就聽啊。無啦，無啦，無啦。五啦五啦，唔敢講是五咯，neutral 咯。 neutral 是五免買就是。買是 zero 啦。買咯。你買是買我的手，還是買我到底你一來來就是。一來就是空的，伊莫撲過去。無，伊看啊那看看了看，無阿明是講我會紮，人講伊的彼個腹肚，你知有人食紮的嗎？你是講手爾吼，你是咩？手，有人手手爾啦，手。莫看面咯，還是啥？莫看人啦，你干焦講手啊。干焦看手爾，紮無紮？ OK 啊。五呢？係咪 kiss 可會會會會會？啊咪？這個 kiss。 OK OK，冚掉目睭，伸伸伸下跤，伸喙，I kiss my kiss 啊，香港。無啦，若是講我紮無紮啦，看是啥？我感覺就是頂到我袂頭腦是成個兩撇手咧，就差唔多 1 2啦，啦。了你房間裡規面紮紮咧，就是十啦。了我是差唔多當今差唔多個四是五啦，啦。我啦 feel 著。 OK 啊。五五六啊，maybe 最近較老一個六啊，五啦，五啦不夠六，四五呢，十度。了你講你平常時家己老是十幾度？我老袂著啊。個個一呢，哈嗯。天手時就是空啊。嗯。無天時就是一啦。上個係你在炒呢啦。啊，在炒是在炒是一啊，一字。無在炒無，在在炒是二三呢。你是啥物 scale？你 scale 是講，無我是講十，只十嘛是上個房間裡的十咯，空就是上個無手啦，到底裡。你是講你還是我？你。哇！你 confuse 過。不，你因為毛毛菇講你成日你是問我愛咪撲過去嘛？無啦，無啦，伊伊袂記我，我做笑爾，做做做做亂爾啦。哦，我會扎到啊！我特別一禮拜你反就差唔多二咯。一禮拜啊，我差唔多時候你想哦，那面是 continue 會留，你會留就成我呢。特別我留袂，我就講啦，我皮革係先無嘛。特別你特別留，哦，你皮革完全無咩？無。哦，伊啲長長特別會碎掉十條、二十、十、23條，然後無可伊伊可能是阿尾邊伊 N 八，伊喙尾邊仔位有，特別鼻孔中央位無，所以伊就變甲成個老夫子按呢款。我明白啊，明白啊，我明白。啊，這樣無好看誒。啊，這含濕啦，含濕數，你你會不會 try 留看？我咪是2禮拜啊，我就別得閒我欲 shave 就，我硬硬過留留留留，甲差唔多一個月咧時間才才看到 full potential。攞中央嗰邊啊，甲才才有出來啊。特別無我中央一個。就係有咧嘛。做咩事？嗱哈，過一個來啊，過一個第六件來啊。 Hello，hello。第六件本是有手哦，我捌看過老手過嘛，頂當時。無啦，無啦有，無無。你會控控到十是十是萬甲你控是無達是你是手老十八。應該是1號啦，1號。你講一禮拜加填一道爾。哦呀！哇！啊，我說是這這是這幾年較細爾，古早無，愛本無啊。哦呀！哦，毋知啊，你看毋使提本啊，你去買 i 啊 eMac 啦，eMac 來下啦。 eMac 啥物？你是愛洗手吼？唔買可以寫，你買寫免提咯，你買 eMac 啊，你你你錄落去家己手搖去嘛。哦，你成個查某提提家嗲誒。對咯，你。你按呢啦，你過來過過家嗲，過過過。家嗲。我我是我是欲講，我看，哎，那是是老手手，特別咱無無遮食結果的，我嘛知垃圾咯。哈哈哈，特別 trim 啦，特別 trim。手就愛 trim 水水啊，膩膩。啊對。我感覺著，佮老一輩吼，伊人手是有有手，特別伊人的手袂曉顧，了佮較少年的吼。甲陣時時候，我嘛攏一擺煩惱吼，因為我較我誠媠哦，成個咧阿毛咧，反正啊，那個一個一個雪咧，款了，別叫叫咩？Goatee goatee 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 誒。啊，真正型的喎，了有咧，哎喲，我看咧老一輩擺食物件時，伊的背影掠到伊的手，喲。啊，尾你高邊時，高邊條條伊的手，哦，我講我毋知該講好還是毋該講好。講了落阿 John 的條脖乾。你看到時，你你你做 tissue paper 誒 Santa Claus 咯。 tissue paper 下有咧手嗬，老我就無白白，我閣較老。誒，我嘛有，我有白哦，你看，你看我白哦，我看。無啦，無啦有，哎喲。有有，佢若條啊嚇。誒，較咩較咩板去？較咩？板一條生八條。生七條啊！生七條。到底這邊我對對中央哦，先哦。邊我中。係啊，你條無關人嘅規模咧。哦，淡薄淡薄淡薄。特別就是老啊，個有啦，當今老啊時間呢，夠有白毛。哈咪時你無白毛時你咪老啊，你等個有白毛個老。邊有白毛時無無手，有白毛時無手，有手時白啊。對對。哎，是無哈。我是變白去啊！我是變白去啊！ OK，我老個11個月過啊，時間字。嚇？會會得閒的久啊？ I think 會啊，我都 already 得閒一個月較加咯。個月 initial stage 啊，I think 就會寫出來是個鋼骨。對，我是鋼骨啥物？我是毋是鋼骨？伊的手到佇我面的，淺淺是有，我是 self conscious，我家己誠人，哎喲，死人看著我那個手，毋敢人看呢。會夾帶哦，會夾帶。欸，我就感覺這邊有一支手一直擋著我的鼻孔啊，我就我黑手。會咩？夾帶咩？會啊。哦，無可能長啊！我毋捌留過咧長啊。長啊，夾帶。我一留長就我包袂了，還要數愈愈按呢憔悴去樣。啊你笑車，我媽嘛是你叫我頂住時，我媽嘛是講我爸甲嘛講成個海賊嘛。了後我講我有可能啊，媽仔我媽仔我欲去唱，媽仔欲去唱歌嘛。伊講哎喲，按怎唱歌閣有鬚？我講不要緊，我會使我會剃我會 trim 啊。但是我 trim 啊時，我予伊看，我去我穿著我的 suit 的時，你知攏捌看過哦？到底我我 post 佇我在 Facebook 的時，Twitter 的時，了我嘛講 OK 啊 OK 啊，無歹賊了伊講。無。欸，這邊這個寫這邊是你抹抹酒的吼，這邊啊。目睭會生，會生咩？這邊會生咩？會啊會啊會啊！那啊無阮才生，我舉高粱嘛。無，人講下酒，哦下酒，無啊，我無下酒哦。佢就 brandy 嘛，無呢，天人的人，規規支一 liter 都去吐，我吐袂起。哦，你這邊毋捌有手過？這邊毋捌毋捌，完全無誒。我感覺奇怪，是毋是下酒？人講下酒會生喎。欸，你下下 vodka 會生嚇？唔知有人講欸。我真濟愛 try 無？欸，啊，咱看下禮拜阿韓就下個月阿韓就生鬚啦。阿韓韓韓都戴帽啊，你會生哦。哈？啥物？你抹看啦，你會生鬚哦。所以 next recording 你看你會發到。 But 我我舊底 baby 的時，我的媽真的是我 brandy 佇我的頭哦，當然我頭毛實實，頭毛實實的。有影咧？true 啦。嗯。我 OK，我 actually next week this coming week 我一個有一個我去一個另外一個 podcast 講 about 我 facial hair。 OK。 Because 我的 facial hair 我共你講我捌 announce 過嘛，就對對對，是 polarizing 的，有人講我真正出格，有人講真正歹看，所以這濟無相的 opposing opinion，特別較濟人出格，就我 surprise 較濟啊人啊出格，佢無出格。我頭頭想較濟人無出格，我 already brace myself 誒。Because but 我係翁出格嘛。而家你手是拍成留個十一個月吼，幾廿個月啦。無啦，我是講，毋知我是無想拍算欲 permanently 留掉的，我的 default 是無鬚的。欸，John John，你留你留掉咧，紮掉日頭拍袂著喲。你剃的時，是啊咯。你剃的時變白白。反正你好耶，係咯，哦白粉啊耶。白啦，小人，欸，成個你頭毛頭皮白咯，頭皮嘅白嗎？係咪啊？上上咯，上上。頭毛頭皮青青嘛。特別特別哦，我是話啥講毋知 winter 的時有鬚的會較 warm 好啊？哦，maybe 我對 winter 係啦，你老過 winter 啦。嗯，maybe 12個月嘅頭頭不啦，頭剃。maybe 我是用過用過臉的啊。我咧阿蕉叫你愛挽看，挽予伊看，阿蕉個對阿蕉。挽咗未？阿蕉對，哦，個對。有啦，伊講挽咗未講？挽咗未？挽你薄薄膜。你剃你剃個點毛？個點毛我無剃，特別我有 trim because 你就每日本 sometimes unruly。我 trim 成個我係 manscape 嘅啦，我攞 manscaping 嘅人。你攞 manscape 哦，阿蕉，阿蕉無咪毛啊嚇，你有 manscape 哦？有。你有 manscape 按怎？啊，too much information。欸，這是本來好簡單，我下面物件無是 too much information。嚇，manscape 個了啊，完全停個了空啊。嗯。哦，個碟本啊？啊？個碟本啊？嗯。哦，所以你辛苦買毛，白針機啊？空是白針機啦，了了雜是發發財。欸，你有有用的嗎？彼個物件會使剃啊家己的咩？伊用來做咩？嚇，閣袂黏掉啦！我袂黏掉。倒一格，你講倒一格，較啲還是一塊？一塊啦。我你驚，你驚你個個水黏掉？欸咧，毋是咩？袂講嘅，我無騙你嘅。我你是講伊伊伊伊成日較無呢無呢 airy 嚇，伊成日較較黏黏流汗啦呢。啊。有毛嘛，閣較流，有毛嘛，閣較流汗。袂啦，伊伊係塌掉嘛。無無條條喎，你講伊傻海打。我去壓，你嘛是去壓多住。我係 baby powder，掉金 powder。咪佢個蛇羹。啊，好笑！來來，每啊毛毛菇咧，毛毛菇，你按怎 manscape 無？上有加了幾罐。哦，你加了幾罐啊？我當今興嘅，按怎我唔知。嗯，係真啊。會去會去見呢。但你驚咧？嚇！你你袂想講，伊生出來時，伊有纖纖呢，像個樹呢咩？袂哦，哇，袂喎，關事啊！彼個 moment 啊，哇，是第一刺激的事。你刺激是別人刺激？阿莫丹，阿莫丹。欸，等陣我問你，你是講刺激是？袂袂袂袂，毋是阿莫丹，是布拉山爾。無啦，毋是啦，家己幫著了會較爽淡薄啦。哦，你是幫就是成個我幫著我手那款的是按呢會。呀哈，無無伊個底過個底應該屬於。哈，無毛個了，伊規規骨骨按呢款，伊有兩個兩兩個 seasons 啦。once 你頭頭，無你頭頭剃甲了了的時，你會感覺到哇 release，係咪物件本無哈，像 baby 較骨按呢款的。靈風。嚇，靈風了了，你過了三四日，嚇，伊就發了，了你就感覺另外一個 sensation 了的嚇。落幾天就到。無了無了無了，就等到伊maybe one month later，嚇，袂使剃了的。伊伊你若是閣再剃落去吼，啊，伊會有 infection 了的，because 伊你 skin 冚掉去了嘛，咧伊伊剝破去咧，伊變會生爛爛的。喲喲喲喲，伊毋是生爛爛，ingrown 啊，你毛你毛別無會無會發咧，伊伊生入來面就變了，伊變做 infection。哦，so 真係加工有甜的個。加工有甜，不不，OK。等陣，了了，你講你講你是做幾個甜知道？一個月。係咪嘅？一個月咯，一個月。阿蕉咧？暑假咯。暑假啥物事？就幾個天知道？逐逐日天，逐禮拜天的是咩？無啦啦，阿面姑姑阿面姑姑是個就久啦，是五個月咧，還是一個月，還是兩個月，還是不得了？應該差唔多幾個月，一個月只個驚無錢咯。一個月較驚到天啊！係啊。一個月嚇，一個月來講應該是有 about 2 centimeter。唔係你成日夾筆呢，可能淡薄呢。我冇有天，特別我冇天嘅了，我別得。你是 trim 嘛？我 trim 咯，我 trim about。你無你無完全 shave，你無 shave 啦。我無 totally clean shaven 無，我有 trim 了，我 trim maybe 有 trim about 1 centimeter 吧，maybe about 1.5 centimeter 呢，maybe。夾筆啦。夾筆哈。哎呀，每路人嚇，他們算路人會會會去甜的嚇，是是是，係咪咁樣講的嚇？嚇，你其實開始甜甜。你開始去開張，哈哈，第時開張，阿蕉講聲，我未記得咯。啊，那其實 start 甜，actually 我怪怪叻了個甜，adult 啦我個甜，I mean 老老 adult 我個甜。 Actually 嗬，佢你講啊，我是你無面膜是哦。唔是唔是，我未曉嘅，這個我唔知我別甜本呢。我都捌看過人完全唔捌甜哦。哈哈哈！喲，甜了一包起來，佢對牙手壓壓，甲吹會著。一頭毛呢等。有啦，苦了高防派嘛，你嘛。喲，有那等咩？有啊，John 有啊，我無騙你的，John，你吹袂著的。哈，你成日愛吹出汗，按呢款。我我我知做唔是你吹無著啦，毛毛菇，你去教時啊，你就欲等梅精叮當啦，甲佢掃開起來啦。你掃開起來時，成個人按呢梅梨啊，按呢按呢掉個燈的啊，按呢顯起來。阿韓對阿韓。阿顯阿顯阿肯並身嘅阿肯，阿肯有掟阿肯有掟 doorbell 咯。他吹無啊，可能吹無，因為家家多甲吹有。無，我而家彼個 weed whacker，彼個人家啊，嚇對，可能會講查某個，無嗰時佢而家呢教佢隻阿媽日頭無接來啊，你個你欲共 torchlight，共 torchlight 吹。查某來講，查某有有有查某毋是 manscape 喎，查某有 gardening。 gardening 在話了。查某講是有解的。查某做咩？查某按怎你按怎 manscape，按怎你 womenscape？ wax 啊，樣有橋，這個 waxing 嘅嗬。有有 wax 嘛？有 Brazilian wax 嘛？哦，了 tapi tapi wax 是無個了去啦，了 tapi wax 是 totally 無個了嚇，Brazilian 是無半項嘅嚇。毋知哦，有的有 landing 拜拜變薄薄。 Brazilian wax 是摻毛跤，你會看到伊个伊个毛跤啊，白白彼邊阮走出來的。徛起來個了啦，means。嚇。特別 Brazilian 是毋是摻摻摻跤喙的？啊，摻跤喙的咯，嚇啦。哦，Brazilian 毋是 method 正吼。Brazilian means method 啦。 method 是因為。你你知做咩事叫 Brazilian 哦？Brazil 伊人的查某遐，伊人的比基尼是 G string 來嘛，但無我們袂使看的。哦，攏學掉上邊咯。蝦米物件？蝦米物件？第六件你講咩？無這邊他們做過咩咩咩咩 wax 啊？Brazilian 啊，我毋捌。 Brazilian，嗯。啊，都嘛該聽呢，我看毋聽。無聽的，無無 feel。聽，佢無按呢改一個版按呢大啦。你看到大人講啊，他鬼按呢紅了去。尤其是咧跤喙空啊，有你從 Simon 轉出來。是。 Sorry，就是講到啲聽到 audio 啊，食飯啊，sorry 啊，歹勢。霧個咧出來跳就跳。你係背霧個頭 computer keyboard 掉個咧背一粒一粒，手個咧就去個咧背。OK，了啊，加工來，你講的是加工你 womanscape 無？你家的你按怎講話？你有下咧鹽水，予你你你 caterpillar。加工加工落 fertilizer。加工走去啊！走去啊！伊伊 mute 掉。啊！喂，where'd you get？哦。誒。我紅。你瞄，你瞄出來嚇。無無，我紅，我紅。了啊，OK OK。哦，我是這是 third party request，講愛按呢款的，所以嚇，了我共 start。哦，I see。我喙掉毛。 Third party request，我喙掉毛。你咪食發菜嚇。夠啦，但係你講。阿蕉是啥講話？是阿蕉講啊。但你講咩啊？毋知哦。無，我毋是我講的。啊，但你講夠力咯。你講雜我記你。啊啊！遮講無提過，遮講我無講著伊个伊个，按怎按怎 trim 伊个伊个伊個咧 corn maze 啊，袂講。啊啊啊！漢呢？啊漢啊漢呢？家嗲家嗲家嗲有天，查某較濟有剃家嗲。有啦。你是用剃啊？是用用板，還是用彼 wax 啥物？舊底我是用板的，當今較當今較少了嘛，因為我我挽嘛，所以生就少啊。當今用剃哦啊。我我 shave 啦。了跤咧跤咧用挽的，一馬路人用剃，比如古早無按呢款 equipment 去剃啊，按呢快真。你都欲舉菜刀，舉菜刀一支。欸欸，John，你知伊人愛算啊，就愛看時間的話，伊人 spray 彼个彼个 foam 入去了吼，了伊愛 count down 的就 count down 了吼，你但慢慢剃掉的，無伊會 burn 你的就。啊，你是你是啥做搖去的？有咧有這成個咧奶啊，啥物啊？哦，你是講你 hair removal？哈，hair removal cream。哦，彼个生的，彼个疼的。 hair removal cream 都無用 shaver 了嘛？哎呀，伊是伊擺伊會 burn。我捌用過一刀。你 scrub 啊，成日你都磨了吼，你成日 scrub，你看 scrub，伊家己落去嘛。我捌用過一刀。嚇，也也 sponge 咯嚇，響 sponge 過爾嚇，伊就出來個了了。 Actually 我怪 hairy 本嘅我身軀，特別特別係你是用啲 body hair 呢，你 certain part 就會真係跣。卡咧卡，哦嚇，哦卜卜卜啊，卜卜卜會使。嗯，你會啊無啊啊啊喊你會啊卡有聽哦？有。有你卡甲甲嗲飼天是上 routine 的上時天啊是啊上時啊。哦，張一嘅時天啊。啊！你有抹咧咩？咧膏成個 shave 查某 shaving cream。無。哦，你是頭沙本啊是按呢 naked 你啊啊，洗啊沙本較甜哦。哦，所以骨骨淡薄啦。嗯。因為我是 eczema，我驚我 allergy 款 cream 啊。嗯嗯。就住那邊放 music 大聲。哦，我知，就是咱卡拉 OK，我知，提手卡拉 OK 啊。十八啲，十八啲。十八啲卡拉 OK 啊？無啦，無啦，無啦。你隔壁啊？隔壁啦。隔壁。隔壁咧，安尼平嘅對唔對？你成日頭你邊啊唱歌。你隔壁咧阿媽唱歌嘅？無啦，無啦，會開 radio 啦，哎喲。哦，我想卡拉 OK。嗯。不不。怎麼講名嚇？哦哦對，迄個有人暑假查某會個點毛的哦。嚇有啊有啊有啊。你是 traditional 咯吼。我家己就無暑假，哎，有人暑假的啊。有有有。有啊，有人暑假的啊！佇新加坡，我坐 MRT 的時，伊查某壓起來，我人都嫌去了。哎喲！我個歹看啦，毋知做咩事哦。咱關事嘅事，你 feminist，feminist 講啦啊啊，係咪嘛？你做咩事？答覆會使留，答覆未使留，所以特別留。哦。法國才濟啊，法國啊。咱咱個你查某有手的哈，法國哦。哦。哦。咁這是班加里，我感覺對。啊是是是。笑啊！嚇對。伊伊伊人的整是濟真濟毛的。啊。嗯，就我成成手睫毛啊，講人真。變錯去啊！唔知咧。手睫毛嘛，甜咯，成個看啊。我唔敢問啊，我被問過。問咩？嘴嘅唔係甜，我家你啊，我公司嘅。哦，叫佢拔。伊會手個比我較濟個。欸，你家講會使斷咧，我淡薄。攞你攞你，冇成日我唔敢會哦。就講咱細漢的時啦，我細漢攏會記，攏其實頭一擺剃鬚哦，淡薄。攏會經驗頭一擺剃鬚是幾時？都無啊，無啊，係咯，我本無啊。你毋捌剃鬚過啊？細漢甲大漢。啊，到咗啊，到咗欲問什麼？哦，成毛袂使啦，吼！成毛其實成上會未去，13歲呢，那有無？五年級，五年級10歲，11歲。嗯，五年級。我細漢時生了是完全毋捌想著去剃的嘛。係咯係咯係咯。無啊，生五年級生了會 panic。這是 panic 嘅？我都講生出來是生個位，生得落位。我無講。特別我會記講，吹嘅手咱是啊 form one 還是 form two 啊？我想下，我們是成個 remove 嘅13歲。咱本身嗬，無迄個 machine 嘅，佢是頭用嚟板嘅一支物件。哦。伊個 design 板我跳，伊個特別夾濟啦。特別無我聽。板鴨毛嘅。我細漢甲大漢頭，板鴨毛。我細漢甲大漢本是用電的 shaver，我無用嚟鐵啊咧刀的。刀我不要用啊，刀驚管。陣細漢的時有了咩？有出電的了咩？你隻衰！你哈？欸，差唔多上的 OK。欸，特別你到底多少卡？個有你頭波波。不 Ferry 上嘅，人本是檳城嘅物件，island 嘅本是 mainland in 敢若過過過大橋過嘅。哦，我有電呢。無啦無，咱敢若用彼個 alligator 嘅，我會記。無電咧。無無無，我有電，我有電。有咩？你頭用你會帶買嚇？我的爸是電的嘛。所以我會記我會記，毋知 Christmas 是幾時的時吼，我 parents 想買家己予我一個，成個大人對大了，記是是。哇！無 compact size 咯，大隻大支的咯，right？啊，差唔多呢，按呢大，按呢大。我毋知啦，袂記啦，伊是誠好一個啊。 Tapi 啊，前時間都係用電啊，是個就是好嘅人用的。無啦，這對我手都無好夾。我爸母做先生都去好夾。Tapi 啊，有咯，按照你無看，你無看過電的咩？頂到時。電的頭頭 for 我的 memory 會記是講，有一支一粒摩托爾，一個摩托爾圓的。紅色的，然後伊放 double A battery 的，一開哈一開呢，真亂的，真亂真大聲的。對對對。無咪來本啊。八十萬都冇買當時。啊，擼甲真濟兜的哈，若是講你開長了，擼擼到就是用袂著了，伊是愛短短成啊一支一支的時間會用的，伊長的就袂用，你也擼咧頭毛擼袂著的。我會記我聽，我毋知聽是十，我會記有一班，逐擺攏講著成個有個查某有樹的吼，我就是捌有過那款的樹咯，就是細漢的樹啊，你都毋捌聽過啊，伊成個，伊成個哈，伊成個白白毛那款，啊白白毛呢？也去 track 啦。哦，哈哈，track 咯，你人用線呢，加加加，緊緊緊的。這講無這講不啦，John 你捌聽過你捌一白白毛？毋捌。白白毛那天，佢無了喲。 Curious 嘛，細漢的時啊，愛記嘛，你是講白白毛還是白白毛？白照毛，白照毛，白毛，白白毛，白白毛是這個啊，白白毛是是的。你唔要喊佢？哎呦，嫌棄啊！我那見go go，然後你講你規身軀有毛嘛？OK，比賽下骹啦、暗筆啦，了你領頭有無？有啊，特別我有，有，有我特別，我我拔刀有毛。哦。你我都是講咧 trail，啊你 treasure trail， treasure trail，yeah。叫咩係咩 treasure trail？treasure trail。誒是 pleasure trail 是 treasure trail。哦，it's to pleasure。我想 treasure hunt 啊，你吹咧。係咯，對咯對咯對咯，一頭對底行去咯。啊，我冇。你就 get 我本我有嘅喎。你愛整碰見哦，get 攞伊無通對。你吹波，你做咩？你做咩掟梅精啊？係咯係咯，青梅特特。叮咚。特別係我愛別無拍水。你家己行咧，把個變我。我變。你愛我。我我彼款 eyebrow marker 啊，較真淡薄。較正嚇。我本來用把個變個變的想話。看得走啊！你係咁數咩？俾我。你咪就話 error，話 error 咯，我自己 error。笑死啦！哎呦，死啊！我死啊！咪冚大，咪冚大！哎呦，點八仔一看到可能做啊，講無們講個嚟估啦。樓頂講個樓卡，樓卡講樓頂去。係啦，本來咪講笑呢，本來講咪講樓笑笑笑呢，特別講啊樓一啲笑笑本通講。女女啊，OK OK，感謝各位聽眾收聽，這禮拜歡迎人啦，來收聽講我毛毛的故事，毛毛菇，毛毛的故事。呢是無蘑菇啦，OK？毛毛菇。有啦，頭頂無會較有啦，真濟啦，that's why headache 啦，sometimes 就 that's why 講愛 trim 掉個了。哦，人 Malaysia actually trim 是較 logical，不喏，because 真熱 summer 的時候特別 trim 較濟過 often 過 winter 時候。winter 風吹來就你無毛啊時，哇，接風。個冰冰啫。係咪嘅？有關係咩？冷啊，溫冷天咧。了你冇嘛？別講正規錯的款。特別特別，唔是想我是講手，可能會當下手啊，冷天。啊，有可能。有影規規錯的，規錯的，無無人人的。特別我奇怪啊，咱落霜的時，你無嘛是條條條個了變定去哦，你手。做咩事咧？做咩事？我落雪時啊。有啊有啊，我捌看過，我捌看過人啊，用這邊啊，because 穿開你嘛是有 steam 咯，係你穿入去時，你真冷嘅時候，你穿開時一邊結霜結霜嘅了。有嘛？佢加冷過。你看你看過好？唔知咩呢？嗯，係你 Eskimo 咯。 Eskimo。大姐，你驚咩哇？今朝阿阿蕉，蕉走下。 sexy 哦。等等我冇看到，你去做下 app 啊？哦，這個啊。哦哦，你啊，伊變 sexy 啦，身軀會 sexy 啦。身軀小插小睫毛咧。你咪是去對馬個班咯？你馬個班對對嗎？這裡嘛一條咯。係咯，一條，這樣一條。身軀小睫毛貼者啦，sexy sexy。哎呀，你 sexy 好看有毛無毛乜好看啦？阿蕉的毛是真假？阿蕉的毛假，就乜甲我講？假，伊有馬個班愛。是唔是有馬個班愛嚇？你有咩 app？我袂記得咯，一個 app 我甲你伊予你看，你下面手的，伊無相款的facial hair 個了。嗯，我當今我冇等，我直接去脫伊好了。上，你是甲路人，你貓是狗？我貓無是狗我手，毋知我毋知是狗無是狗，我無去留意。留袂著本啊？做做咧？你無過路嘛？你冇等佢話著。是講只簽啦，只簽我有時去做個翁，按呢留伊拗拗拗，你無你個知。OK，感謝啊！下禮拜嘅再見，我特別嘅邊呢就是啊，頭先走去嘅是撞下，走去嘅是加工，林林林林，了豆嘅啊豆嘅個，了個第六件，感謝你進來參問講，了個阿韓，了個有啊啊攞撇超阿蕉，個鼻唔係啦，伊極伊極閃咧伊，個鼻屎，了個有馬克班。無馬克班是，馬克班是第六件啊！這這啊毛毛菇，毛毛菇是，拜拜。毛毛菇。感謝咱這禮拜來收聽我毛毛的故事，感謝，拜拜，拜拜。